แม่บ่าวหมีแต่ละมื้อ สิ่งที่ลาวต้องเฮ็ด ตื่นเช้ามาคือเข้าสวน ไปหาสับหญ้าเกี่ยวหญ้า บางทีนะ 9 โมง 10 โมงลาวยังบ่ทันได้กินข้าวเช้าเด้ ยามมื้อแลงก็จนมืด เข้าสวนนั่นออกสวนนี่ เก็บกวาดจูด หน้าบ้านหลังบ้านนี่แปนหยังก็หยัง ใบไม้หล่นก็บ่ได้ หญ้าขึ้นก็บ่ได้ ลาวสับ ลาวเกี่ยว ที่เกี่ยวนั่นคือตัดให้งัวพร้อมเด้ ลาวสิตัดหญ้าให้งัวอำมาลา ลาวเกี่ยวหญ้า เกี่ยวกองๆ ไว้ แล้วก็หุบใส่กระสอบ มื้อหนึ่งบางทีนะเกี่ยวหญ้าได้สี่กระสอบ ห้ากระสอบ อยู่ไสหกแน่ ลาวเกี่ยวแปนเอิดเติด มีใครขยันเท่าคุณยายไหม แล้วสิบ่ว่าง แล้วก็สิบ่ปล่อยให้เจ้าของว่าง คันลาวมื้อใดลาวบ่เฮ็ด แสดงว่าลาวไปบ่ได้ ลาวมีแนวเป็น แต่ว่าคันเป็นลาวฟ้าวให้ลูกพาไปหาหมอโลดเด้ ลาวสิบ่นอนมื้อสองมื้อเด้ คันลาวไปบ่ได้ ลาวฟ้าวให้เขาพาไปหาหมอโลด เวลาลาวท้องเสียหรือว่าลาวปวดแข้งปวดขาก็ดี พอไปหาหมอมาแค่นั้นล่ะ ลาวก็เฮ็ด พู้น กระสอบหญ้าเพิ่น ตัดแล้วลาวก็เก็บใส่กระสอบ แล้วก็ลากมาให้งัว ขนมจีนถุงละ 10 บาท ดูท่านผู้ชม เมื่อก่อนน่ะก็หลายเด้ แต่ซุมื้อมันก็ลดปริมาณลงตามราคา นี่ 10 บาท มีผักเนาะ ผักกะหล่ำ ผักบุ้ง มีโหระพา นี่ 10 บาท เจ้านี่ แต่ว่าแซ่บอยู่เด้ นี่ ต้องเทสองถ้วยโลด มันหน่อยเดียว ถุงละ 10 บาท มันก็ขายมาเป็น 10 ปีกันละ เจ้านี่ ขึ้นบ่ได้ 10 บาท ก็ยังขายราคาเก่าอยู่ เพียงแต่ลดปริมาณลง แต่ว่ามันก็สิลดปริมาณลง เมื่อก่อนน่ะ 10 บาทละหลายเด้ เนี่ย มันได้ชิ้นหนึ่งชิ้น แต่ก็คือสิบ่เต็มชิ้นดอกเนาะ อันนี้คือบ่เทเบิดแล้วซะ ตอนนี้สิกิน เทกินเบิดโลดสองถุง อันนี้ก็ 10 บาท อันนี้สิเป็นข้าวเหนียวดำกะทิเนาะ เขาใส่กะทิ ใส่น้ำตาล ข้าวเหนียวดำก็บ่แม่นข้าวเหนียวดำแท้เด้อพี่น้องจ๋า หลายคนก็สิบ่ฮู้ มันผสมเนาะ เวลาเขาแช่ข้าวน่ะ ข้าวเหนียวดำครึ่งหนึ่ง ข้าวเหนียวขาวธรรมดาครึ่งหนึ่ง ผสมแช่รวมกัน เวลาไปนึ่งมันก็กลายเป็นสีเดียวกันเนาะ นี่ ดูออกนะจ๊ะ คันข้าวเหนียวดำแท้มันบ่แบบนี้ มันเป็นผสม อันนี้สองถุงนะ สองถุงเต็มถ้วย ก็โอเคอยู่ ก็สมกับราคามันแหละ ยุคนี้สมัยนี้ของมันแพงเนาะ ของกิน 10 บาทยังถือว่าถูกอยู่เด้ แต่ว่าน้ำยามันแซ่บอยู่ เจ้านี่ เคยซื้อประจำ ซื้อมาเป็น 10 ปีแล้วละ แต่ก็ยังขายราคาเก่า แกะดูบุญ แกะถุง ยายกินข้าวปุ้น คุณยายก็หังก็มาแต่กินข้าวอัน อยู่อัน ตูบบ่ บ้านสวนเขา นี่ไง กินข้าวยังยาย ยายเรากินแล้วไปแล้วกล่องหนึ่งเนี่ย ของหวาน อันนี้ไม่ใช่ข้าวเหนียวดำแท้นะจ๊ะ สังเกตดูให้ดี ผสมข้าวเหนียวดำ 30 เปอร์เซ็นต์ ข้าวเหนียวขาว 70 เปอร์เซ็นต์ นี่ ชิมมันก่อนเลยจ้ะ ถ้าโก แต่ละมื้อก็จังซี่แหละพี่น้อง นั่งเฝ้าตะกร้าแห้งๆ ก็มืดฝนอยู่เด้ มืดฝนแต่มันบ่มีฝน มืดฝนมาหลายมื้อ ปล่อยน้ำใส่สองมื้อเลยยังบ่ได้มีน้ำอ่าง ปล่อยใส่กะแห้ง ปล่อยใส่ตะกร้า เปิดน้ำใส่ตะกร้าไว้ หว่านปุ๋ยเบิดสองไฮ่แล้ว ยังไฮ่นี่น้ำบ่ทั่ว เมื่อวานปล่อยใส่เบิดมื้อยังบ่ทั่ว แห้ง ฝั่งน่ะก็สิได้ปล่อยน้ำ มื้ออื่นปล่อยน้ำสิเริ่มมาเห็นบ่ มันเริ่มแตกเหิบแล้วฝั่งน่ะก็ดี แห้งแล้งยังบ่พอพี่น้องจ๋า เขาเจ้าให้เลี้ยงงัวอีก จักให้เลี้ยงกินหยัง เออ จักให้เลี้ยงกินหยัง หญ้าก็บ่มี มันตายเบิดแล้ว เขาพาดไล่ เขาเฮ็ดนาหว่านหลาย เขาเลยให้เลี้ยง ก็เลยได้เลี้ยง ปกติสิ เลี้ยงมาบ่มีหญ้ากินก็มาผูกแดกไว้อยู่เพื่องอีก ตอนนี้ยายบุญแล้วไล่เข้าคอกแล้ว ข้อยเล่นไล่แดกแล้ว เออ ผูกเรียบร้อย ให้มันกินเฟืองแห้ง เพราะอยู่กลางท่งมันก็บ่มีหยังเลี้ยงจังใด ปีนี้มันแล้ง คันบ่มีเฟืองคือว่าแล้ว บ่มีแนวกินงัวน่ะ ต่อเฟืองก็บ่มี ใช่อันเฟือง หญ้าก็บ่มี ตอนนี้เริ่ม พากันเริ่มซื้อก้อนเฟืองแห้งแล้ว มื้อก่อนลุงเลิศเราก็ขายจักก้อนที่เขาเจ้ามาเอามื้อนะ เราขายก้อนละ 45 บาท เจ้าอื่นเขาขายก้อนละ 50 บาทเนาะ บ่มี 50 บาท มันบ่มีเฟืองสิขาย กินบ่ยาย ยายอิ่มแล้ว เรากินไปอันหนึ่งแล้ว อันนี้ก็มืดฝนเด้พี่น้อง มืดฝนแต่มันบ่มีฝน คันมาก็มาแต่ลมพายุ ดินแห้งแห้ง ครึ้มคู่มื้อ บ่ตกจักมื้อ เขาเจ้าว่าพายุเข้าตั้งแต่วันที่ 7 ที่ 8 พุ้นน่ะ มันตกทางใดละฝน กล้าเฮานี่สิฮอดเดือนได้ ยังอีกบ่กี่มื้อ ของมันบ่มีน้ำ บ่ฝนบ่ตกเนาะ มันก็ล้างแบบมันแกงแดงอยู่หั่นเด้ บ่มีน้ำ เห็นบ่ กล้ายายรุ่นมันก็เริ่มเหลืองแล้วนี่ มันต้องหว่านปุ๋ย มันเอาน้ำใส่แล้วหว่านปุ๋ยมันเหลือง แรกๆ มันก็เขียวอยู่ บัดนี้มันเริ่มเหลืองแล้ว เห็นบ่ แล้วหว่านปุ๋ยใส่ แล้วปล่อยน้ำใส่สองสามมื้อ คันหว่านปุ๋ยใส่มันก็สิเขียว แต่ว่าหมากบกเป็นดกดกในปีนี้ เห็นบ่ หมากบก แต่หมากมันยังอ่อนเนาะ แต่ว่าเนื้อข้างในมันก็มีอยู่ แต่มันสิเป็นวุ้น วุ้นใสๆ เนิบๆ หมากบก หมากสุกหรือว่าหมากแก่ หมากแห้งมันน่ะ ผ่าเม็ดข้างในมันสิมัน เอาไปคั่ว แต่ว่าต้นนี่เป็นหลายปีแล้วเด้ นี่ เป็นมา 2 ปี 3 ปีแล้ว เวลามันสุกนะงัวมักกินเนาะ มันรสชาติหมากดิบมันนี่รสชาติออกทั้งฝาด ทั้งขม ทั้งเปรี้ยว หมากบกนะจ๊ะ ปลูกเอาไว้ฮ่มมัน แต่ว่าต้นมันเป็นฮ่มดีดีเด้ มันสิกิ่งหลาย ใบหลายพร้อม หมากม่วงต้นนี้จักสายพันธุ์หยัง คุณยายแล้วปลูก สายพันธุ์แบบน่าสิเป็นลูกครึ่ง แบบมันกลายพันธุ์ประมาณนั้น พุ้น ลูกสุกมันอยู่ แต่ว่ามันสุกบ่ได้แซ่บเด้ มันหวานอยู่แต่ว่าจักหวานแนวใด สุกก็บ่สม่ำเสมอ ลูกหนึ่งพุ้น มะเขือมื้อวานนี่ก็สุกสองลูก เก็บไปให้คุณยาย แต่ว่ามันบ่ค่อยมีฝนแล้ว ทีนี้มันก็หน่วยขะหลอแค่แหละ หน่วยบ่ใหญ่ เวลาแดดๆ อากาศร้อนๆ ก็ยังดีที่มีต้นไม้รอบๆ บ้าน ต้นบกต้นนี้ก็ฮ่มใหญ่อยู่ แต่เขาเจ้าตัดกิ่งมันออกเนาะ สองสามกิ่ง บ่ได้ปลูกเด้อพี่น้อง มันเกิดเอง เมื่อก่อนมันก็เป็นโคกเป็นป่า อายายหมากม่วง เมื่อวานเก็บมะเขือสุกสองลูก อิ่ม หมากม่วงอันนี้มันคือบ่แซ่บ ขอมันสุกบ่ได้แซ่บเลย จักมันเป็นหมากม่วงหยัง เจ้าปลูกหมากม่วงหยังซะ จักเลย ขอมันกลายพันธุ์ มะม่วงบ่แม่นมะม่วงคำ มันคือมะม่วงคำ มันทำบ่แม่นมะม่วง บ่ ลาวนั่น รสชาติก็ต่างกัน เวลาลาวกินล่ะ ลาวมักเอามาปลูก แล้วทีนี้มันก็กลายพันธุ์น่ะ พวกพันธุ์ที่เขาต่อน่ะ แล้วมักเอาในมะกะมาปลูกก็แบบมัน มันกลายพันธุ์ มันบ่แม่นพันธุ์แท้ คือพันธุ์ต่อ บ่แซ่บเด้ บ่คืออันมะม่วง นี่คือคือเนาะ ม่วงคำก็บ่แม่น คือม่วงคำค่ะ บ่แม่นม่วงคำ มันหล่นกองนี่หั่น เห็นแต่ไก่กิน มันสุกเทื่อละลูกสองลูก ยังเหลืออยู่ต้นนั่น บ่ทันได้สุกจักลูก ต้นข้างคอกไก่อะ แต่ว่าอันนั้นแซ่บเด้ หน่วยใหญ่ เนื้อหลาย กินดิบมันก็สิมันๆ นั่นน่ะ ถ้ามันแก่ มันหอม ยังเหลือต้นเดียวหั่นล่ะ ที่เหลือต้นอื่นน่ะมันอันนั้นเบิดแล้ว ปะอยู่ยาย มีดจะมีอยู่ในกระต่าย ซิมเบิ่ง บ่เชื่อข้อย อยากฮู้รสชาติ มันสุกแต่มันบ่แซ่บ คือต้นในเทิงน่ะผัดสุกผัดยังเขียวได้ หน่วยเขียวหักสุก มันสิบ่เหลืองนะนี่ สุกเขียวอะ เพื่อมันสิเหลืองๆ นี่คือ มื้อนั้นข้อยซิมเบิ่ง เอา มันคือเป็นแนวนี้ มันก็หวานหวาน แต่ว่าจักหวานแนวใดอะ มันแบบรสชาติมันบ่ได้ แล้วก็บ่มีความหอม มันงัน ม่วงมันก็เป็นแต่พุ่นเนี่ย มันงัน นั่นแหละพี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศให้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี สบายดี